މިއާއެކު މެޗުގެ ކުޅުން ފެށިގެން މިދިޔައީ. އެލްޓީ ސްޕޯޓްސް ކްލަބުން ކުޅުން ފެށި. މެދުތެރެ އަކްމަލް ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. އެލްޓީގެ ޑިފެންޑަރު އޭނަ ކައިރި މިފަހަރު ބޯޅަ ހޯދާފަ ކުރިއަށްދާން އުޅުމުގެ ތެރޭގަ އެލްޓީގެ ކުޅުންތެރިން ފައުލް ކޮށްފަ މިވަނީ. ސީދާ ރަތް ކާޑެއް މި ދެއްކީ. އާދެ، ޔޫސުފް ޝާއިފް ދެންމެ ބޯޅަ މަސައްކަތް ކުރި. ނަޝާ، ޝަމާލް އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ މިފަހަރު. ފަރަށް ނަޝާ ފޮނުވާލި ހަމަލާ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން. މެޗުގެ 37 ވަނަ މިނެޓުގަ ކުޑަހެންވޭރު ޓީމުން ލީޑް ނެގީ މި އޭރިއާ ތެރެއިން. ނަޝާ ފޮނުވާލި ވަރަށް ރީތި ބޯޅައެއް. ސިނާ. ކުރިއަށް ފޮނުވާލި ބޯޅައެއް. ވަރަށް ހުސްކޮށް ހުރެ ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން. މެޗުގެ އިތުރު ވަގުތުގަ ޝާއިފް ކުޑަހެންވޭރު ޓީމްގެ ލީޑް ފުޅާކޮށްދިނީ މި. އަދި އެލްޓީ ކުޅުންތެރިން ދެންމެ ކުޑަކޮށް މަޑު ޖެހިލައިގެން ތިބި ވަގުތު އަވަހަށް ކުޅުން ފަށާ ކައުންޓަ އެޓޭކްގަ ވަރަށް ރީތި ބޯޅައެއް ދެންމެ ޝާއިފްއަށް ކުޅުނީ. އިފާން ކައިރިން ބިޓް ކޮށްލާ މެދުތެރެ ޖެހިލާ އަދިވެސް ޖުމޭލް. ޖުމޭލް. ނަޝާ. ވަރަށް ބަލާލާ ފޮނުވާލި ހަމަލާ ގޯލްގެ ތެރެއަށް އަމާޒު ކޮށްލައިގެން. މެޗުގެ 57 ވަނަ މިނެޓްގަ ނަޝާހު އޭނާގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ ކުޑަހެންވޭރު ޓީމްގެ ތިންވަނަ ލަނޑު. އޭރިއާ ބޭރުން ވަރަށް ބަލާލާ ފޮނުވާލި ހަމަލާއެއް ގޯލްގެ ތެރެއަށް އަމާޒުކޮށްލި. މަދުކޮށް ކުޅެމުން މި އަންނަނީ. ޖުމޭލް. ޖުމޭލް. ދެ ކުޅުންތެރި ކައިރިން ބިޓް ކޮށްލާ މެދުތެރެ ޖެހިލާ މިފަހަރު ޖުމޭލް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑީގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވަދެގެން. މެޗުގެ 64 ވަނަ މިނެޓްގަ ކުޑަހެންވޭރު ޓީމުން އެ ޓީމްގެ ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ކައުންޓަ އެޓޭކްގަ ޖުމޭލަށް ލިބިގެން ދިޔަ ފުރުސަތެއް. ދެ ކުޅުންތެރި ކައިރިން ބީޓް ކޮށްލާ އޭރިއާ ތެރެއިން ފޮނުވާލި ހަމަލާއެއް. ހުރަސް ދަނޑީގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވައްދާލި. އެލްޓީގެ ފަރާތުން ގޯލްކީޕަރ ނިޔާޒް ބޯޅަ މި ހޯދީ. މިއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދިޔައީ 4-0ގެ ނަތީޖާއަކުން އެލްޓީ ސްޕޯޓްސް ކްލަބްގެ މައްޗަށް ކުޑަހެންވޭރު ކުރި ހޯދައިގެން.